హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు తెలుగు నవేష్ వ్లాగ్స్. నేను ఇదైతే రసం ప్రిపేర్ చేస్తూ ఉన్నాను చూడండి. దీంట్లోకి అయితే మనం రసం పౌడర్ అయితే యూజ్ చేయాల్సిన అవసరం లేదు. నేనైతే ఒక కప్ అయితే కందిబేళ్ళను అయితే తీసుకున్నాను. తర్వాత మిరియాలు, జీలకర్ర, తెల్లగడ్డలు, కరివేపాకు అన్నమాట. చూడండి, చింతపండు అయితే చిన్న నిమ్మకాయ సైజ్ అంతా తీసుకున్నాను, నానబెట్టుకొనేస్తున్నాను. ఇప్పుడైతే మనం తీసుకున్న కందిబేళ్ళను అయితే వాష్ చేసేసి కుక్కర్లోకి వేసుకుందాము. దీంట్లోకి పసుపు కూడా యాడ్ చేస్తాను. ఇదైతే కింద ఒక 4 విజిల్ రావాలండి. బ్యాళ్ళు పూర్తిగా ఉడికిపోవాలా. చూడండి, వాటర్ యాడ్ చేసి విజిల్ పెట్టేస్తాను. ఇప్పుడైతే ఇదంతా గ్రైండ్ చేసుకున్నాను చూడండి. ఇందాక చూపించాను కదా, మిరియాలు, జీలకర్ర, కరివేపాకు. ఇప్పుడైతే ఒక ప్యాన్ పెట్టి ఆయిల్ వేసాను ఆల్రెడీగా. ఇప్పుడైతే ఆవాలు, జీలకర్ర, ఇదైతే ఇంగువ చూడండి, కరివేపాకు. ఇప్పుడైతే టమోటాస్ అయితే యాడ్ చేస్తూ ఉన్నాను. ఇంకొక 2 ఎండుమిరపకాయలు అన్నమాట. ఇదంతా బాగా ఆయిల్లోనే మగ్గాలి, ఈ టమోటాలు అన్నీ. తర్వాత ఇప్పుడైతే కందిబేళ్ళు ఉడికినది కొంచెం రామ్కొనేసి ఈ విధంగా వేసేద్దాము. చూడండి, చింతపండు రసం కూడా వేస్తూ ఉన్నాను. ఇప్పుడైతే మనకు వాటర్ ఎన్ని కావాలో అన్నీ ఇప్పుడే యాడ్ చేసుకోవాలన్నమాట మనము. ఇప్పుడు వాటర్ యాడ్ చేసుకున్న తర్వాత సాల్ట్ వేసుకుందాము. ఇందాక గ్రైండ్ చేసుకున్న పౌడర్ కూడా ఇప్పుడే మిక్స్ చేసుకొనేసి ఒక 5 to 10 మినిట్స్ అంతా బాయిల్ అయిన తర్వాత ఇప్పుడు కొత్తిమీర అయితే వేస్తూ ఉన్నాను చూడండి. ఓకేనండి, ఫైనల్గా అయితే రసం అయితే కంప్లీట్ అయిపోయింది. ఇది రైస్లోకి అయితే చాలా బాగుంటుంది. మీకు ఎవరికైనా ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. ఫస్ట్ టైం నా ఛానల్ చూసే వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి.